صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. اللهم آمين. الحمد لله رب العالمين والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء وسيد المرسلين وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. যত বড় গুনাগার অই না কেনে আল্লাহ, তুমার দরজা ছাড়িয়া তো গুলাম অকলর আর যাইবার জাগা নাই। কুকুর হইয়া ঘুরি মুনিবের দুয়ারে, তাড়াইয়া দিলে কুকুর আসি ফিরে ফিরে। মারিলে মারিতায় পারো সেলো জাটা দিয়া, মায়ের শিশু বাচ্চার মতো কুলে নেও তুলিয়া। যত বড় অপরাধী অইলা কেনে আল্লাহ, তুমার গুলাম অকল তো তুমার দরজা ছাড়িয়া যাইবার জাগা নাই। মাবুদ, গুলাম অকলরে তুমার দয়া দিয়া মাফ করিয়া দিলাও। তুমার হাবিবর ইজ্জতে আমরারে মাফ করি দেও আল্লাহ। তুমার কাবার ইজ্জতে আমরারে মাফ করিয়া দেও। আমরারে দুজখো জ্বালাইয়া তো তুমার কুনু লাভ অইতো নায় রে বা মওলা। ভিক্ষা চাইয়ার, দুজখর আগুন তনে পানা চাইয়ার, গুলাম অকলরে মাফ করিয়া জান্নাতি কবুল করো। রব্বুল আলামিন, জমিয়ে মুর্দেগানরে মাফ করিয়া দেও, খাস করি মা বাপরে মাফ করি দেও, কবরবাসী মাই বাবার কবররে জান্নাতর বাগান বানাও। আয় আল্লাহ, আমার মতো বহুত এতিম অকল ই মাহফিলো হয়তো হাজির আছে। জানি না কার মার কবরো, কার বাবার কবরো দাউ দাউ করিয়া আগুন জ্বলে। দোয়াই তুমার খোদাইর দোয়াই, আমরার মা বাবার কবররে জান্নাতর বাগান বানাই দেও আল্লাহ। বহুত সন্তানর মুখর বাদি মৌতর সময় মা বাবায় ফিরি ফিরি চায়, আর মনে মনে কয়, "বাচ্চা রে, সারা জীবন যা কামাই করছি সবটা তোর আতো রাখিয়া গেলাম। মরি যাওয়ার বাদে আমারে নেকি দি ইয়াদ খান রাখিস।" শয়তানর বাজারো পড়িয়া তুমি মাবুদরে ভুলি গেছি, মা বাবার কথা ভুলি গেছি। আল্লাহ, নিমক হারাম অকলর মা বাপরে মাফ করিয়া দেও। رب ارحمهما كما ربياني. আয় আল্লাহ, অপরাধী যখন অপরাধ স্বীকার করিলায়, দুনিয়ার মানষে মাফ করি দেয়। দুনিয়ার অপরাধী অপরাধ স্বীকার করিলে মানষে মাফ করি দিলায়। আমরা যত বড় অপরাধী অইলা কেনে স্বীকার করিয়ার, আমরারেও মাফ করিয়া দেও। আল্লাহ, গুনার কারণে আমরারে দুনিয়াত বেইজ্জত করিও না, হাশরর ময়দানো আমরার মুখখান দুনিয়াত বেইজ্জত করিও না, হাশরর ময়দানো আমরার মুখখানরে কালা করিও না আল্লাহ। যত বড় অপরাধী অইলা কেনে, তুমি মাবুদ ছাড়া তো আইজ পর্যন্ত কুনু মানুষর পাও সেজদা দিছি না। মাবুদ গো, ও মওলা, তুমার হাবিবর ওসিলায় গুলাম অকলরে মাফ করিয়া দেও। সারা জীবন মৌলানা মিয়া সাব মুসলমান নাম লাগাইয়া মৌতর সময় আমরারে বেঈমান বানাইয়া মারিও না। আল্লাহ, আমরারে ইমান লুটেরা ডাকাইত অকলে চাইরোবায় তনে বেড়ি লাইছইন রে বা মৌলা। তুমার হাবিবর ওয়াস্তা দিয়া ভিক্ষা চাইয়ার, আমরারে আমরার বাচ্চাইনগুন্তরে বেঈমান বানাইও না। আমরারে আমরার বংশর কুনু মানুষরে বেঈমান বানাইও না আল্লাহ। আমরারে ইমানর উপরে সাবিত কদম খান রাখিও। তুমার গুলামির লাগি আমরারে কবুল করিও। আল্লাহ, যদি ই জমিনো শাহজালাল সাবরে না পাঠাইতায়, তুমার দিন হয়তো আমরা পাইতাম না। যদি আমার পীর মুর্শিদ ফুলতলি সাব না দিতায়, হয়তো আইজকে সঠিক একটা তরিকা পাইতাম না। তুমার ওলি অকলর দরজারে বুলন্দ করি দেও আল্লাহ, তারার দরজারে লাখ কোটি গুণ বাড়াইয়া দেও। দুনিয়ায় যেভাবে তারার লগ ধরাইছো, কবরে হাশরে মিজানে ফুলসিরাতে তুমার মায়ার বন্ধু অকলর কাফেলাত রাখিও। আল্লাহ, সিলসিলার বুজুর্গানে দিন অকলর দরজারে বুলন্দ করি দেও। আমার পীর মুর্শিদর মাহফিল খানরে কবুল ফরমাও। দুনিয়ার বিভিন্ন দেশ তনে লক্ষ লক্ষ মানুষ তুমার ওলির বাড়িত আইতা আশা করছইন রে বাবা। আল্লাহ, ই মাহফিল খানো গিয়া আমরা হতভাগা অকলরে খাদিম অইয়া খাটবার তৌফিক এনায়েত ফরমাও। ইয়া আল্লাহ, ভিক্ষা চাইয়ার মৌলা, ই মাহফিল তনে কুনু সাইলরে খালি বিদায়। আয় আল্লাহ, আমরারে তুমার গুলামির লাগি কবুল করো। আমরার বংশর মানুষরে কুনুদিন ফকির বানাইও না আল্লাহ। আল্লাহ, মসজিদ মাদ্রাসার সাহায্যকার অকলরে দুনিয়া আখেরাতে সাহায্য, ই মাহফিলর সাহায্যকার অকলরে দুনিয়া আখেরাতে সাহায্য করো। আল্লাহ, ভিক্ষা চাইয়ার মৌলা, আমরারে তুমার গুলামির লাগি কবুল করো। আমরার বিদেশি অকলরে মায়া করো। আল্লাহ, আমরার বিদেশি অকলরে মায়া করো। আমরার যত দেশো যত বিদেশি আমরার দেশি আছইন আল্লাহ, আমরার মুসাফির ভাইয়াইনগুন্তরে তুমার কুদরতর হাওলা করলাম। আল্লাহ, আমরার বিদেশি অকলরে তুমি শান্তিতে রাখো। আমরার বিদেশি অকলরে হালাল রুজি দিয়া মালামাল করি দেও। আল্লাহ, বাংলাদেশি যত মানুষ দুনিয়ার যত জাগাত আছইন, শান্তির জীবন দান করো। আয় আল্লাহ, হারমাইন শরীফাইনর মকবুল জিয়ারত আমরারে নসিব। আল্লাহ, গুনার কারণে অ্যাক্সিডেন্টর মউত দিও না। আগ্নিত জ্বালাইয়া, পানিত ডুবাইয়া, কারেন্টো গ্যাসো লাগাইয়া, গাড়ির নিচে ফালাইয়া মারি। আমরা সবটা তুমার কুদরতর হাওলা করলাম। দুয়াই তুমার খুদাইর দুয়াই, দুয়াই তুমার খুদাইর দুয়াই, দুয়াই তুমার ইজ্জতর দুয়াই মৌলা। আমরার গুনার কারণে দুনিয়াত কুনু ঘাটো আমরার বেইজ্জত খান করিও না। আল্লাহ, আমরারে দুনিয়াত বেইজ্জত করিও না, হাশরর ময়দানো আমরার নবীর সামনে আমরারে বেইজ্জত খান করিও না। وسلام على المرسلين والحمد لله رب العالمين بحق لا إله إلا الله. السلام عليكم.